అందరికీ నమస్కారం అండి. ప్రైవేట్ స్కూల్స్ని ఎవరు పట్టించుకోరు, వారు ఎంత సేవ చేసినా సరే. కానీ ఈ బిజ్ హబ్ వారు ఇంత చక్కగా ఆర్గనైజ్డ్గా మమ్మల్ని ప్రోత్సహిస్తూ ఇక్కడ ఈ అవార్డులు ఇవ్వడం అనేటువంటిది చాలా గొప్ప విషయం. వారికి మొట్టమొదటిగా ధన్యవాదాలు తెలుపుకుంటున్నాం. అలాగే ఎంపీ గారు భరత్ గారు మాట్లాడినటువంటి మాటలు, వారి యొక్క ఐడియాస్ కూడా చాలా గొప్పగా ఉన్నాయి. వారు స్టూడెంట్స్ని ఉద్దేశించి ఏదైనా ఒక చక్కటి వీడియో చేసి మా స్కూల్స్ అన్నిటికీ పంపిస్తే, అది వినిపిస్తే పిల్లలకి చాలా స్ఫూర్తినిస్తుంది అనేటువంటిది నాకు అనిపించింది. ఇది నా పర్సనల్ ఒపీనియన్. వారికి మరొకసారి థ్యాంక్స్ తెలియజేసుకుంటూ నమస్తే.